안녕하세요. 이지웰 로그입니다. 혹시 요즘 이런 순간이 늘어나지는 않으셨습니까? 예전 같으면 가볍게 올라가던 계단인데 중간에서 한번 쉬어야 할 것 같고 아침에 일어나면 목에 뭔가 걸린 듯한 느낌이 쉽게 사라지지 않고 조금만 빨리 걸어도 숨이 먼저 차오르는 느낌 말입니다. 많은 분들이 이런 변화를 느끼면서 이렇게 생각하십니다. 나이가 드니까 그렇지 뭐. 이 나이에 숨 좀 차는 게 이상한 건 아니잖아. 그런데 여기서 한 번만 생각을 바꿔보셨으면 합니다. 우리가 나이를 먹는다는 건 몸의 기능이 사라진다기보다 관리의 방식이 달라진다는 뜻에 더 가깝습니다. 특히 숨과 관련된 변화는 통증처럼 확 느껴지지 않기 때문에 대부분 그냥 그러려니 하고 지나치기 쉽습니다. 문제는 그렇게 넘긴 사소한 불편함이 어느 날부터는 일상의 반경을 줄이기 시작한다는 점입니다. 조금 덜 걷게 되고 조금 덜 움직이게 되고 어느 순간부터는 괜히 나갔다가 숨차면 어쩌지라는 생각이 먼저 들게 됩니다. 오늘 이 영상은 여러분을 겁주기 위한 이야기가 아닙니다. 또 당장 병이 있다고 단정 짓기 위한 이야기도 아닙니다. 다만 55세 이후라면 한 번쯤은 내 숨의 상태를 점검해 볼 필요가 있다는 이야기를 차분하게 나누고 싶어서 이 자리에 섰습니다. 이 이야기가 지금 여러분에게 조금이라도 의미가 있다면 영상이 끝나기 전이 아니라 지금 이 순간에 한 번만 좋아요를 눌러주셔도 좋겠습니다. 그 작은 행동 하나가 비슷한 고민을 가진 분들에게 이 영상이 전해지는데 큰 도움이 됩니다. 심장이나 관절은 문제가 생기면 비교적 빨리 신호를 보냅니다. 가슴이 아프거나 무릎이 쑤시거나 걷기가 힘들어집니다. 그런데 폐는 다릅니다. 폐는 상당 부분 기능이 떨어질 때까지도 괜찮은 척을 하는 장기입니다. 폐가 보내는 신호를 놓치는 이유. 우리 몸의 폐는 놀라운 예비 능력을 가지고 있습니다. 전체 폐 기능의 절반 정도만으로도 일상생활을 유지할 수 있을 만큼 여유가 있습니다. 그래서 초기에는 기능이 조금씩 떨어져도 몸이 이를 보상하면서 버텨냅니다. 숨을 쉴 수 있다는 이유만으로 우리는 폐가 잘 작동하고 있다고 착각하기 쉽습니다. 하지만 중요한 건 숨을 쉬느냐가 아니라 얼마나 효율적으로 산소를 받아들이고 이산화탄소를 내보내느냐입니다. 검진 결과의 맹점. 그래서 어떤 분들은 건강검진에서 사진은 괜찮습니다 라는 말을 듣고 안심해버립니다. 하지만 가슴 X-레이나 CT는 구조를 보는 검사이지 기능을 정확히 보여주는 검사는 아닙니다. 폐 조직이 깨끗해 보여도 실제로 공기를 주고받는 효율성은 떨어져 있을 수 있습니다. 이 때문에 폐와 관련된 문제는 초기에 발견되기보다 생활이 불편해진 뒤에야 알게 되는 경우가 많습니다. 나이가 들면서 달라지는 호흡 패턴. 특히 55세 이후에는 활동량이 줄고 실내 생활이 늘고 자연스럽게 호흡도 얕아지는 경우가 많습니다. 계단 대신 엘리베이터를 타고 먼 곳보다는 가까운 곳을 오가고 걷기보다는 앉아있는 시간이 늘어납니다. 이 얕은 호흡이 반복되면 폐는 이 정도만 써도 되는구나라고 착각하게 됩니다. 그리고 점점 사용 범위를 줄여갑니다. 중요한 건 이 과정이 아주 천천히 조용히 진행된다는 점입니다. 그래서 오늘 이 영상의 목적은 지금 당장 병원을 가세요가 아닙니다. 지금 내 몸이 보내는 신호를 조금 더 귀 기울여 보자는 제안입니다. 이 흐름을 이해하셨다면 다음 이야기는 훨씬 편안하게 들리실 겁니다. 폐 건강을 이야기하면 특별한 약이나 어려운 운동을 떠올리는 분들이 많습니다. 하지만 기본은 의외로 단순합니다. 첫 번째 원칙 건조함을 피하는 것. 기관지와 기도는 촉촉해야 제 역할을 합니다. 우리 기도 안쪽은 섬모라는 아주 작은 털로 덮여 있습니다. 이 섬모들이 물결치듯 움직이면서 먼지나 이물질을 밖으로 밀어냅니다. 그런데 점막이 마르면 섬모의 움직임이 둔해집니다. 그러면 먼지나 세균이 그대로 쌓이게 되고 이것이 기침이나 가래의 원인이 됩니다. 겨울철 난방으로 실내가 건조해지거나 물을 충분히 마시지 않으면 점막은 금방 말라버립니다. 그래서 수분 섭취와 적절한 습도 유지는 폐 건강의 가장 기본이 됩니다. 두 번째 원칙 사용하지 않으면 기능도 줄어든다. 근육을 쓰지 않으면 근육량이 줄어들듯 폐도 사용하지 않으면 기능이 줄어듭니다. 깊은 호흡 없이 얕은 숨만 반복하면 폐는 점점 사용 범위를 줄입니다. 폐포라는 작은 공기 주머니들이 펼쳐질 기회가 줄어들고 그 부분은 점점 탄력을 잃게 됩니다. 그래서 숨이 차지 않을 정도의 가벼운 유산소 활동이 중요해집니다.
격렬한 운동이 아니어도 괜찮습니다. 평소보다 조금 빠르게 걷기, 가벼운 언덕 오르기, 계단 한두 층 이용하기만으로도 폐는 이 정도는 대비해야겠구나라고 배웁니다. 세 번째 원칙 생활 속 자극을 줄이는 것. 담배만 떠올리기 쉽지만 요리할 때 발생하는 연기나 실내 공기 역시 폐에는 부담이 될 수 있습니다. 특히 환기가 잘 안 되는 공간에서 튀김이나 구이 요리를 자주 하면 미세한 기름 입자들이 공기 중에 떠다닙니다. 이런 입자들이 반복적으로 기도를 자극하면 만성적인 염증 반응이 생길 수 있습니다. 그래서 요리할 때는 환기를 충분히 하고 미세먼지가 많은 날에는 외출을 자제하고 실내 공기질에도 신경을 쓰는 것이 좋습니다. 이 세 가지는 오늘 영상 전체를 관통하는 기본 개념입니다. 지금은 그렇구나 하고 이해만 하셔도 충분합니다. 왜냐하면 다음 챕터에서 이 원칙을 일상에 어떻게 적용할 수 있는지 자연스럽게 이어서 설명드릴 것이기 때문입니다. 예전 어르신들은 목이 불편하거나 기침이 잦을 때 자연스럽게 찾던 재료들이 있었습니다. 도라지, 생강, 배, 꿀, 모과 같은 것들이죠. 재료가 가진 역할. 중요한 건 이 재료들이 병을 고친다는 개념이 아니라 몸이 스스로 회복하는 환경을 도와주는 역할을 했다는 점입니다. 도라지는 기관지 점막을 부드럽게 보호하는 성분이 있고, 생강은 체온을 유지하고 순환을 돕고, 배는 수분과 함께 목을 편안하게 하고, 꿀은 점막을 코팅하듯 감싸주는 역할을 합니다. 이런 재료들은 약처럼 즉각적인 효과를 내지는 않지만 꾸준히 섭취하면 몸의 회복력을 지원하는 데 도움이 됩니다. 많은 분들이 착각하는 부분. 여기서 많은 분들이 착각하는 부분이 있습니다. 몸에 좋다니까 많이 먹으면 더 좋겠지. 하지만 관리라는 것은 양보다 타이밍과 방식이 훨씬 중요합니다. 예를 들어 생강차를 너무 진하게 너무 많이 마시면 위에 부담이 될 수 있습니다. 배나 모과도 당분이 있기 때문에 당뇨가 있는 분들은 양을 조절해야 합니다. 특히 55세 이후에는 위장 상태, 수면, 활동 시간까지 함께 고려해야 합니다. 활용의 실제. 그래서 이 영상에서는 특정 재료를 기적의 해결책처럼 소개하지 않습니다. 대신 어떤 상황에서 어떻게 활용하면 부담 없이 도움이 될 수 있는지를 설명드리고 있습니다. 아침에 일어나 목이 칼칼할 때는 따뜻한 도라지차 한 잔이 도움이 될 수 있고, 저녁 식사 후 소화가 더딜 때는 생강을 살짝 넣은 따뜻한 물이 좋을 수 있고, 기침이 잦을 때는 배를 쪄서 꿀과 함께 먹으면 목을 부드럽게 해줄 수 있습니다. 중요한 건 무엇을 먹느냐보다 어떻게, 언제, 얼마나 먹느냐입니다. 이 부분이 마음에 드신다면 지금 이 영상에 구독을 눌러두셔도 좋겠습니다. 앞으로도 이런 방식으로 과장 없이 정리된 건강 이야기를 계속 전해드릴 예정입니다. 인터넷에는 폐 건강과 관련된 정보가 넘쳐납니다. 그 중에는 도움이 되는 것도 있지만 오히려 혼란을 주는 정보도 적지 않습니다. 오해 1. 숨을 오래 참으면 폐가 건강하다. 숨을 참는 능력은 폐활량이나 호흡근의 힘과 관련이 있을 수 있지만 폐의 실제 기능, 즉 산소 교환 능력과는 다릅니다. 오히려 무리하게 숨을 참으면 일시적으로 산소 부족 상태가 되어 몸에 부담을 줄 수 있습니다. 폐 건강의 핵심은 숨을 오래 참는 것이 아니라 자연스럽게 깊고 편안한 호흡을 유지하는 것입니다. 오해 2. 담배를 안 피우면 괜찮다. 흡연이 폐 건강의 가장 큰 위험 요인인 건 맞습니다. 하지만 담배를 피우지 않는다고 해서 폐가 자동으로 건강한 것은 아닙니다. 생활 환경, 실내 공기, 활동량도 모두 영향을 줍니다. 미세먼지가 심한 날 외출했을 때, 환기가 안 되는 실내에서 오래 있을 때, 운동을 전혀 하지 않을 때, 이 모든 것이 폐 기능에 영향을 미칩니다. 오해 3. 숨이 차면 운동하면 안 된다. 숨이 찬다는 건 심장과 폐가 일하고 있다는 신호입니다. 물론 과도하게 숨이 차거나 가슴이 답답하다면 즉시 멈춰야 합니다. 하지만 적당히 숨이 차는 수준의 활동은 오히려 폐 기능 유지에 도움이 됩니다. 중요한 건 강도입니다. 운동 중에 대화가 가능한 정도, 숨이 조금 가빠지지만 괴롭지 않은 정도가 가장 적절한 수준입니다. 오해 4. 나이 들면 폐 기능이 떨어지는 건 당연하다. 맞는 말이기도 하고 틀린 말이기도 합니다. 나이가 들면서 폐의 탄력성이 조금씩 줄어드는 건 자연스러운 현상입니다. 하지만 그 속도는 사람마다 크게 다릅니다. 꾸준히 관리하는 분들은 70대, 80대에도 일상생활에 전혀 지장이 없습니다. 반대로 젊어도 관리하지 않으면
50대부터 숨이 차기 시작합니다. 이런 오해를 바로잡는 것만으로도 앞으로의 관리 방향은 크게 달라질 수 있습니다. 이제 마지막으로 복잡하지 않은 하루 흐름을 정리해 드리겠습니다. 아침 건조함을 풀어주는 시간. 아침에 일어나면 따뜻한 물 한 컵으로 하루를 시작합니다. 밤새 마른 점막에 부드러운 신호를 보내는 시간입니다. 찬물보다는 미지근하거나 따뜻한 물이 좋습니다. 급하게 마시지 말고 천천히 입안을 적시듯 마십니다. 이 작은 습관만으로도 목의 칼칼함이나 아침 기침이 줄어드는 걸 느낄 수 있습니다. 세수를 하고 옷을 갈아입은 뒤에는 창문을 열어 환기를 시킵니다. 밤새 쌓인 실내 공기를 바꿔주는 것도 폐 건강의 일부입니다. 낮 몸을 움직일 수 있는 시간 만들기. 낮에는 가볍게 몸을 움직일 수 있는 시간을 만들어 봅니다. 숨이 너무 차지 않을 정도로 조금 빠르게 걷는 것만으로도 충분합니다. 20분이면 좋고 10분도 괜찮습니다. 중요한 건 멈추지 않고 걷는 것입니다. 계단이 있다면 한두 층 정도는 엘리베이터 대신 계단을 이용해 보는 것도 좋습니다. 처음엔 숨이 찰 수 있습니다. 그럴 땐 중간에 잠깐 쉬어도 됩니다. 하지만 매일 반복하다 보면 같은 계단인데도 숨이 덜 찬 걸 느낄 수 있습니다. 그게 바로 폐가 적응하고 있다는 신호입니다. 저녁 자극을 줄이고 정리하는 시간. 저녁에는 하루 동안 쌓인 자극을 줄이는 데 집중합니다. 요리를 할 때는 환기를 충분히 합니다. 특히 튀김이나 구이 요리를 할 때는 환풍기를 켜고 창문을 열어두는 게 좋습니다. 저녁 식사 후에는 너무 배부르지 않게 조절하는 것도 중요합니다. 배가 부르면 횡격막이 눌려서 호흡이 얕아질 수 있습니다. 잠들기 12시간 전부터는 과도한 수분 섭취를 피합니다. 밤중에 화장실을 가느라 자주 깨면 수면의 질이 떨어지고 그것이 다음날 컨디션에 영향을 줍니다. 잠들기 전에는 심호흡을 5번 정도 천천히 해봅니다. 코로 깊이 들이마시고 입으로 천천히 내쉽니다. 이 동작은 폐를 펼치는 동시에 부교감신경을 활성화해서 편안한 잠을 돕습니다. 이 루틴은 누군가를 흉내내기 위한 것이 아니라 내 몸에 맞게 조절하며 가져가는 것이 핵심입니다. 아무리 잘 관리해도 몸의 상태는 계속 변합니다. 그래서 다음과 같은 신호가 있다면 전문가의 도움을 받는 것이 좋습니다. 병원을 찾아야 하는 신호. 평소보다 계단 오르기가 확연히 힘들어졌을 때, 기침이 2주 이상 지속될 때, 가래 색깔이 누렇거나 피가 섞여 있을 때, 가만히 있어도 숨이 찬 느낌이 들 때, 밤에 숨이 막혀서 깰 때, 이런 증상들은 단순히 나이 탓으로 넘길 일이 아닙니다. 폐 기능 검사라는 간단한 검사만으로도 현재 상태를 정확히 알 수 있습니다. 이 검사는 아프지 않고 기계에 숨을 불어넣는 방식으로 진행됩니다. 만약 검사 결과 기능 저하가 확인되더라도 초기라면 생활 습관 교정만으로도 충분히 관리할 수 있습니다. 정기 검진의 중요성. 55세 이후라면 12년에 한 번 정도는 폐 기능을 점검해 보는 것이 좋습니다. 특히 흡연 경력이 있거나 먼지가 많은 환경에서 일했거나 가족 중에 폐 질환이 있었다면 더 신경 쓰는 게 좋습니다. 오늘 이야기한 내용 중 단 하나만이라도 실천해 보신다면 그것으로 충분합니다. 아침에 따뜻한 물 한 잔, 낮에 10분 걷기, 저녁에 환기 한 번. 이 작은 습관들이 쌓여서 1년 후, 5년 후의 폐 건강을 만듭니다. 이 영상이 여러분의 숨과 일상에 조금이라도 도움이 되었다면 구독과 좋아요로 조용히 응원해 주세요. 그 응원이 모여 더 많은 분들에게 차분하고 정확한 건강 이야기를 전할 수 있는 힘이 됩니다. 지금까지 시청해 주셔서 고맙습니다.